春秋时期，诸侯争霸，烽烟四起。西施的故乡越国被吴国打败，君臣入吴为奴，黎民火热水深。西施姑娘，西施姑娘， 你终于回来了！ 我回来了，我回来了。姑娘，你还唱小燕子吗？ 3年来，我在这里不知唱了多少遍了。 山高路远，天隔一方，万里3年没有听到了。快，快唱给我听听。 小燕子飞呀飞，不见天，不见地，只见梁上做个窠，见你生个小弟弟，小弟弟。 姑娘，你就是我的小燕子啊，我就是你的梁鸿妮。姑娘， 樊郎。是万里。喂，你是何人？竟敢在光天化日之下调戏民女？阿兰姐姐休得胡说。贵婿，被一个陌生男子拦着跑着，还不许别人说。哎呀，阿兰姐姐，他是……啊，原来你就是那个当初死啊活的发式爱人家，转身3年，无影无踪无消息，害得人家得了相思病的楚国郎吗？ 姑娘骂得对，万里领教了。 阿兰姐姐，不要闹了，不要闹了。不要闹，谁要闹？ 要闹，要闹，就要闹，要闹得东方花烛高高放。要闹得小燕子，小燕子，要闹得楚国郎，楚国郎。真是范大夫。 娘，那还有假吗？ 伯母，真是范蠡回来了。 谢天谢地，你终于回来了。你可知他对月长把情相赏，梦中也把你呼叫。 娘。 3年愁云终相随，今日再见他欢笑。 娘，你不要说了。 你呀，你呀。 娘。 你看，你看。 伯母呀，范蠡自从来与相逢，也未曾与我把东城西市江湖连，两心相许情意长。我本是农家的后代苦菜的呀，你就是那孤儿的慈亲范蠡的娘。今日里特地登门求亲来，方把我认下范蠡做婿郎。 范蠡，我苦命的儿郎。这块玉佩，乃范蠡初拜上大夫时，大王亲手所赠。今日权当聘物，望伯母笑纳。 这么珍贵的聘物，我们 娘。 范蠡，这石金给大夫呀，就好比我的女儿。今日起， 范蠡定将她珍藏在身。 好，那就挑个日子，尽快成婚。 伯母，范蠡就要去勾山山操练三军，等范蠡练兵回来，再做确定，好吗？ 这，娘。 好，好，好。 娘。 伯母，范蠡还有一事相告。承蒙大王厚爱，叫西施姑娘即日进宫，交献礼呢。 马上就要做大夫夫人了，是该有点斯文呀。 娘。 伯母说得对呀。 怎么还叫伯母？ 岳母大人。 起来，起。娘，她的，你要是不死在伏兵刀下，那该多好啊！ 爹。 国仇家恨，不共戴天。岳父大人，小婿范蠡定要为你们报仇雪恨。 父王，3年前，勾践断送了你当下的江山，群臣认为我实是要骂受尽耻辱。为国不孝而美德在世，伏兵侵占，你可知道？勾践临死，复仇复国，求父王垂天之灵，多多庇佑。 吴国太宰八匹大船到。 大王，吴国太宰八匹又来了。上月他押送我们回来，时隔一月，又来干什么？ 他奉父王之命前来巡视越国。 文大夫，小心伺候。 是，有请。有请吴国太宰。哦，起来，起来，起来。勾践，这马鞭，你我共尝。 勾践永远是吴王的忠臣奴仆。 哦，难得你有这份孝心。不过，老夫一来，却闻到了一个怪味。 一个怪味？ 一个不孝者臣附于吴的怪味。请问范大夫到哪里去了？ 莫非他也是我的连兵不成？ 你不说，我也知道。他呀，蒙你恩准，是向岳父去了。怎么，老夫说差了？ 哪里哪里，太宰正是明察秋毫，范大夫却是为些事去了。 还望太宰看在老乡份上，使他未能到此攻营。怠慢了老夫，倒也无妨。只是公然怠慢我家大王，也太担他皇位了吧？ 太宰何出此言？ 好，你听着。你曾对我家大王发誓言，为国常挑美女做贡献，可有此话？ 岂有此话？家为何送的没有留的有？ 喜事却是吉时雨，怎奈他早有范蠡定亲在先。 我家大王与范蠡重重重亲，你要去权衡分分平。 太宰，为此事，勾践实难应允。 怎么，刚回越国，头颈就硬起来了？ 勾践只是可怜范蠡，却比目中无王啊！ 忠与不忠，须看你送是不送。 太宰， 送是不送？ 不，你太宰，太宰，请与我家大王三思。 文大夫，我看你家大王是宁要一个女子，不顾一片江山了。西施之美，姑苏城内早有传闻。我家大王最爱美人，你若将西施送去，我家大王必对你仁义有加，宠幸倍增。再者，有西施姑娘在我家大王身边，你还有什么事情不好办呢？ 多谢太宰，可惜江湖。 勾践，你怎奈这是五子军旗号？老夫等着你的决定。 大王，樊大夫，勾践对不起你呀。 大王，樊大夫深明大义，他定能体谅大王的苦衷，权衡利弊，忍痛割爱。 不，我一定要与樊大夫事先相商，速去勾陈山，叫樊大夫回宫议事。 是。 慢，要紧的是，宫中要严加看管，不能让西施姑娘事先知道，更不能让她发生什么意外。 是。 西施姑娘。 西施姑娘。须知姑娘，老夫四海名气大，吴国太宰有宋江，此番奉我大王命，亲自与公当清仓。你家大王与范蠡身上凭我一句话。早闻姑娘有奇声，故而特来访名花。 昔日那乡村民女，何劳太宰费神？ 哎，西施姑娘，西施姑娘，你莫掐针，莫剪我，你我已是一家人了。 谁与你一家人？ 哎，西施姑娘，西施姑娘，你听我说，再过几天，哎，你就要得。啊， 太宰。 文大夫，你来得正好，请你当面告诉他。 太宰，我家大王想慢慢开导于他。 哈！再过几天，他就要随老夫同去吴国了。 太宰， 我慢慢开导于他。 同去吴国。 太宰。 文大夫，我去吴国干什么？我去吴国干什么？ 西施姑娘，实话对你说了吧。 太宰， 你家大王就要将你献与我家大王了。 他说的可是真的？ 你，西施姑娘，你能去吴国，乃是福气。倘若你们与天子国色，精神美貌。 精神美貌。 对，倘若你们与天子国色，精神美貌，勾践想贡献，我家大王还不挑呢。姑娘死后，你做了贵妃，哎，可别忘了老夫我啊！ 呸！厚颜无耻！ 太宰。 告诉你，若把老夫惹恼了，我可马上叫勾践、范蠡再去杀死羊毛。 太宰。姑娘，太宰，姑娘。西施姑娘，西施姑娘，西施姑娘！满腔，冷月空照万沙江。想不开，真叫为娘心痛啊！ 娘，女儿，女儿就不到吴国去。对，到我家去，谁说不到吴国去？ 对，先到你表姐家躲避一阵再说。啊，快走。姑娘，姑娘， 是樊老。 姑娘。姑娘。姑娘，委屈你了。 你倒来了，人家差点毁了自己的容颜，你…… 姑娘，你若是毁了自己的容颜，胜似撕碎了樊梨的心呐。 说得好听，连自己的心上人都保不住，还算什么男子汉？真是啊！ 出了这么大的事情，你为何今日才来？岳母，樊梨见到大王之意，急从山里赶来，谁知出了这样大的变故。樊梨，我就这么一个女儿，全指望你了。岳母，我这就进宫，请求大王改变主张。 樊郎，见了大王，到底岂肯？ 姑娘放心，想我与大王生死与共，患难相交。樊梨的婚姻大事，他总会酌情处置的。 依我看呀，等你回来，立即成婚。 对，申明指证所犯，背了堂再说，看他们还能怎么样？岳母，我这就进宫去见大王，你们且回家去吧。大王，你召樊梨进宫，为了何事？ 樊大夫，你总算来了。只是西施姑娘她， 我已经知道了。大王，西施是樊梨的人了，你为何不先与我相商？ 我召你进宫，去为与你相商。 与我相商？大王乃一国之主，请问你是何旨意呢？ 我想，也只有送了。 如此说来，大王召我进宫，并非诚心与我相商。 樊大夫，都怪八匹这老贼，早早查出祸端，勾结我，我又怎么对你讲呢？ 不讲也罢。我只求大王改变主意，还我西施。 事已至此，勾结实难改变。 要是樊梨不从你， 勾结真心，你会想通的。 不，樊梨想不通。 樊大夫。 大王。樊梨千里来投奔，三生不去回的山。我作冷，你逼我献出心上人，岂不是违天理？ 背人情，不义又不仁。我违天理，我背人情，我不义，我不仁。是啊，我把最珍贵的东西献给了王，又要把最美的女子送给王，害得举国上下倾城里三层米。哦，是。可是，我这是又是为什么？我这又是为什么啊？大王，不要再叫我大王。你走吧，带上你的心事，相国去吧。大王，你听我说。不用说了，从今以后，越国兴衰与你无关。大王，你毕竟是个楚国人。楚国人，楚国人。大王一声楚国人，恰似霹雳击头顶。想不到生死与共几多年，他却将我当活人。谁不知夫家专把我举家，可谓皆是生我压城。受为奴我作伴，为要图强我统兵。到如今满腹委屈无处诉啊，一片赤诚化成冰。既然此处不留人，带了西施行三里。既然如此，范蠡告辞了。贤弟，你要到哪里去？带了西施，归隐山林。去不得，万万去不得。范蠡已蒙大王恩准。大王，你让他走吧。这就走。 让他走， 这就走。 让他走， 这就走。 让他走，这就走。大不了再去杀死养马。杀死养马。你们，你们，你们还认得这个吗？这马鞭是我君臣在吴国养马时所用，是我越国受辱的见证。我不妨复仇雪耻，赶紧将它亲手带回。大王曾说，不论何人，若是忘了复粉大业，当用此鞭教训。好！勾践，还鞭！快点，还鞭！好啊！好啊！而今为这条路，错过时机难成双。多少回，心曲向天来我，多少回，梦里同上温柔乡。面对姑娘爱去 烦了。 范蠡，快点！宫中侍宴向耳旁。 烦了。 明上姑娘爱我心，小姨大你把事情藏。 烦了，烦了。 姑娘，姑娘啊，我若与你逃生去，这练兵不成谁承当？纵然仇仇不相报，又怎能啊一走了之海月香？你若不到吴国去，不必听我兴风浪。吴王岂肯善罢休，黎民又要遭灾殃。大王决策本无错，范蠡我先过阖家理应当。 怎么，你不愿带我逃走？ 范蠡不能走。 范蠡！你岂不可怜我吗？ 你也不能走。 范蠡，今日你定要给我一个回答，你究竟爱不爱我？ 越国不兴，范蠡不走。要你去吴，也是范蠡的决定。小燕子飞呀飞，不见天，不见地，只见梁上鹁鸪哭，见你深宫小弟弟，小弟弟。你在哪里呀？我要到哪里去呀？姑娘，姑娘，姑娘！娘，你醒醒啊，姑娘。 樊大夫，你醒醒，你醒醒。 姑娘，你醒醒啊，姑娘。 樊林，你啊。 我是会醒的呀。 谢天谢地，你终于醒来了。 你，我在哪里呀？ 姑娘啊。叫声姑娘且定神，容我把话说分明。自从你昨日投江被救起，一直昏迷到如今。 让我去死！让我去死！ 姑娘，姑娘啊，姑娘啊，你真年轻，终于大漠青山，啥时你还信得过？有缘尽管说我听。 是谁？ 我也是个苦命女，此处就是我家门。姑娘尽可把身让，我愿为你是神官。 大婶， 叫我 大婶。谢大婶救我命，前世不该冤仇，看起来你是一个样，我在世上有千辛。 姑娘，你把我当作是家人，倒叫我千言万语涌上心。姑娘啊，眼前之苦不算苦，提起往事倍酸心。 大婶，难道你也有满腹苦水？ 姑娘愿听，我就说上几句。姑娘声声叫大婶，你猜我是几岁人？ 我猜你与我娘亲差不多。 怎敢与自家阿妈相比来？ 至少一个半年。 可怜我只虚度了30春。 怎么，你才30岁？总要同我比，做奴才十扫庭院一手分。曾听夫君做马夫，更同夫君上人本，夫妻隔墙受熬煎，只闻声名难及身。其次他说说不完。 莫非你？ 我就是勾践的妻，越国夫人。 你就是越夫人？ 一个早已该死，偏不肯死的苦命人。 那这里这芳草呢？ 大王和我约的，他说过，不是自己耕种的，就不吃，不是自己纺织的，就不穿。 那这草袍呢？ 大王和我说的，只为不防贼贼受欺。 不防贼贼受欺。这是什么？ 裤带。 裤带？这裤带挂在这里做什么？ 大王时常伤病，只为不防复仇雪耻。 复仇雪耻，复仇雪耻。夫人在上，请受先生一拜。 姑娘，姑娘，怎么了，姑娘？怪我说得太多，害你受累了。 没有什么。 快躺下，快躺下，我替你熬姜汤去。 文大夫将你救起，又把你亲自送到这里。 是文大夫救了我， 可你这昏迷不醒，真把人急死了。哦，妹妹，你可知文大夫他？ 不要提他！ 妹妹，你千万不要再错怪文大夫，他对你简直是违心，违心的呀。 违心？ 昨日他一听说你投江自尽，急得口吐鲜血，当时就昏了过去。既是姑娘，你要到哪里去？ 我要去见范蠡，我要去见范 蠡。姑娘，此时此刻，你不能出去。 夫人。 姑娘，你身子虚弱，白衣， 让我出去，让我出去，让我出去。 姑娘，姑娘，看来我只好对你出言了。你怎知贤妹子是难辨根，八品招相不输兵，今日王子已到，明日你去了倾城。姑娘啊，若再受气实无奈，卑人是林玉英，君臣篱下无果子，欲成大业须先成。勾践因此做难言，为之为报仇雪恨，一去求生，才叫为心。 姑娘，你再想想吧。姑娘。大王，既是姑娘与樊大夫就要分手了，我看还是让他们 自有安排。 倘若我不去吴国，倘若我不去吴国。 对不起，你自己来，你不从就是去是不从。范蠡，你是兵临城下，谁将你带去？我是妖吗？樊郎啊，樊郎，西施有多少话要对你讲？可是我若再见到你，只怕又会樊郎啊，樊郎。 樊大夫，樊大夫，你走好。樊大夫，苟且深信你会听旨的。姑娘开门，姑娘开门呐！ 樊郎，是樊郎！ 不，姑娘，你开门，你开门呐！ 你来干什么？ 我来看你呀。 西施就要去吴国了，还看她干什么？ 姑娘，就让樊林再陪陪你吧。开门呐，姑娘！ 樊郎啊，樊郎，西施这一去，只怕再也回不来了。你，姑娘，还是另寻时日吧。 姑娘。姑娘你好心肠儿天下少，范蠡我此生有幸得知音。莫道黄金最宝贵，人间无价啊！是真情。怎能放你痴心等我三年？怎能放此言结了二孤身？怎能放你为我宁把娇容毁呐？怎能放你为我投江自丧命？今日里你更为国为心神痛去相见呐，人若不从去，你杀身满腹委屈。你远去吴国了。 回归你也回你，心上的人。 好姑娘。 千万珍重，心思如此百遍了。你为心，我为心，一切情，情感深。一生百遍铭此字，一生百遍断了魂，断了魂，断了 苍天在上，与我行事，去。